에너지로 달려봅시다. 근데 오늘 스트리밍으로 더 많은 분들이 보고 계시다고 해요. 전 세계 블링크가 오늘 이 공연 저희 피날레 마지막 공연을 함께 해주고 계신데
검색의 팬분들한테도 한번 인사를 해볼까요? 네, 좋아요. 하나, 둘, 셋. 어, 안녕! 안녕! 화면 보고 얘기하면 되나? 안녕하세요. 안녕하세요. 하이. 아니, 오늘 진짜 특별한 날이잖아요. 그렇죠? 오늘 진짜 특별한 날이잖아요, 그죠? 여러분 어떤 날인지 아세요? 어, 무슨 날이에요, 로즈 씨? 저희 봄핑크의 네. 마지막 공연입니다. 진짜 1년간 해온 투어의 마무리를 지금 여러분이 함께하고 계신 건데 오늘 미친 듯이 소리 질러주시고 춤춰주실 준비 되셨나요? 마지막인데 소감 한마디. 아, 죄송해요. 언니 어떻게 해? 일단 일단 블링크가 앉아있는 모습을 보고 심히 서운한 제니이고요. 일어나야죠. 이 타이밍에 일어나야죠, 여러분. 어, 자리에서 일어나. 저희를 위해서 일어나 주실 수 있으신가요? 스탠드업 가능하신가요? 이런 느낌인데. 근데 저 하고 싶은 얘기 있는데요. 네. 웜업을 해야 될 것 같지 않을까요? 뭔가 이 웜업을 네. 하고 싶어요. 아직 약간 몸이 아직 안 풀렸나봐요. 안 풀렸어요. 우리 블링크 몸 덜 풀렸어요. 뿅뽕을 이렇게 흔들어볼까요? 여러분 뿅뽕을 한번 이렇게 흔들어봐 주세요. 뿅뽕 스트레치. 아, 뿅뽕 스트레치. 자 여러분 이게 뿅뽕 스트레치라고 하는데 이렇게 양손으로 핸드폰 이렇게 잠깐 주머니 넣으시고. If everyone can put their phones in their pockets. 뿅뽕 들어주시고. 오. 오른쪽부터 갑니다. 오른쪽 왼쪽 오른쪽. 왼쪽 그리고 한번 돌려주세요. 네, 집에서도 다 돌리고 계신가요? 하나 더 있어요. 네네. 소리 소리 웜업도 해야 될 거 아니에요. 그럼 우리 그거 할까? 플랭 그럼요. 좋아요. 저희가 블링크 여러분들이랑 같이 하는 게 있는데 저희가 블랙핑 하면은 여러분들이 큰 소리로 블링 해주면 되는 거거든요. 한번 해보겠습니다, 그럼. 볼까요? 네. 3, 2, 1. 블랙핑! 우! 더 잘할 수 있을 것 같아. 잘할 수 있을 것 같아. 더 잘해주세요. 더. 아, 더. 아, 아직. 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 아, 3, 2, 1. 블랙핑! 와. 준비된 것 같아. 더 준비가 됐네요. 다음 곡으로 올라가기 전에 제가 일어나 달라고 부탁을 했지만 의자 위에는 올라가면 안 된다고 하니까 그 점만 꼭 지켜주시면 꼭 지켜주세요. 좋겠어요. 알겠죠? 그럼 영어로 한 번만 해주세요. So we did say that it'd be nice if we stand up, but it'd be great if we don't go on top of the chairs. So stay in your seat on the floor, and that would be great. Yay! Soon. 힌트 주세요, 다음 곡. 그럼 다음 곡으로 넘어가기 전에 다들 이 노래를 아실 거라고 생각하는데 다들 즐겨주시기 바랍니다. 다음 곡은? 에이보 Make a whistle like a missile bomb, bomb. Every time I show up, blow up, bomb. Make a missile like a missile, bomb, bomb. Every time I show up, blow up, bomb. In the moon, I'm the world, let it just through. Got the start, 끊을 끝이, 하지 말을. 이렇게 손에 대해 boom, boom. 24, 3, 6, 5. 어찌 너와, 어찌 너와, 낮에도, 이 밤에도. 이렇게 너를 원해, yeah. 모든 남자들이 날 매일 check out.
We'll be right back.
I love you.
open word you lost, oh yeah. Tired of always being, oh yeah, yeah. See you change your number, that's why you don't get my calls. I gave you all of me, now you don't wanna be involved, oh yeah, yeah. I really gotta fix, oh yeah, yeah. I just wanna be the one, but you were already done. Tell me why'd you have to hit and run me? Now I'm all alone crying ugly. You brought mine just for fun. Took my love and just left me numb. Now it's 8 in the morning, 8 in the morning, all because of you. I love a story that's sad and true. I can feel the pain in you. You had to be the one to let down, to call me blue. I can see you with someone new. I'll put a curse to her and you. Ain't no looking back now, you're dead, boy. My love is gone too. Oh, my love is gone, gone. Oh, my love is gone, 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 gone. Oh, my love is gone, gone. Oh, my love is gone. Now you're dead and gone. The magic seems fantastic. And you set a hole in the wall with a mattress. Finding when you want it, suddenly you have it. Find out that your cards is plastic. Every day, every night, I'm leaning back on you at night. Every day, every night, I'll work my whole life just to get right, just to be like, look at me.
Shit that's never getting bounced on ya. Bitch, I do the money, this I just made a hundred, this. When this stuff is fine,
아니면 better yet 이거 답이 없는 채 슬퍼 손들어도 yes I can 감정해 너의 얼을 죽을 샘 You're gonna kick in the dark 가슴 속을 걸러줘 바늘이 버는 건 love 돈내나 바뀌는 썸머 안을 또 매달려 편한 끝에 한마디면 don't 내 개벌레 해 따뜻한 떨림이 새싹한 설렘이 마치 해변격했지만 You might not get it Look at me, look at you 누가 더 아프가 Your smile 마지막이에요 여러분 잘 안 들리세요 아니야
broken, I quit. No doctor could help when I lost it.
him straight up up the screen.
뜨겁네요. 여러분도 이 열기가 느껴지시나요? 근데 저쪽에 좀 이렇게 앉아 계시는 분들이 저를 좀 서운하게 했어요. 다들 일어나서. 저쪽이었어요. 급하게 일어나고 있는 거 다 보여요. 다 지켜보고 있습니다. 저 우리 2층, 3층 한번 인사하고 싶은데. 2층, 3층, 4층까지 있다고? 4층까지 있어요? 자, 4층 소리 질러! 와, 2층, 3층 질 수 없죠, 그쵸? 소리 질러! 우리 ground floor 질 수 없죠. 하나, 둘, 셋, 소리 질러!
이제 다 같이 소리 질러! 아, 이렇게 많은 분들께서 저희의 마지막 공연까지 이렇게 응원해 주러 와주셔서 진짜 너무너무 행복한 것 같아요. 옛날에 우리 첫 아이아이의 저번 투어의 첫 공연도 갑자기 기억이 나는데 며칠 기억나? 그날 저번 투어의 첫 저번 투어의 첫 공연? 여기서 했던 거 기억나죠? 진짜 그때도 뭔가 평생 기억에 남을 것 같았는데 이제 저희 두 번째 월드투어 이렇게 마지막까지 이렇게 서울에서 하게 돼서 진짜 너무 행복하고요. 이렇게 많은 분들이 와주셔서 진짜 너무너무 감사합니다. 오늘은 울지 않을 거예요. 울지 마, 울지 마. 울 거예요. 제가 어제 울었거든요. 봤어요 혹시? 우리도 봤어요. 진짜 찐이죠? 진짜 막 입꼬리 내려가고. 오늘은 안 울 거죠? 오늘 안 울 거예요. 오케이, 저희 지켜봅시다. 예예. 예. 오케이. 예. 아무튼 너무 재밌는 것 같아요. 언니 하고 싶은 말? 맞아요. 저희가 이제 콘서트의 끝을 달려가고 있는데 정말 이때까지 했던 쇼와 다르게 한 달락 한 달락 끝나갈 때마다 마음이 되게 뭉클해지고 있는데 여러분은 혹시 어떤가요? 좋은 건가? 진짜 1년을 마무리하는 하루인 만큼 끝까지 다 같이 즐겨주셨으면 좋겠는데 다음 곡은 저희 밴드와 함께 할 거니까 걸어가면서 저희 밴드를 한번 소개해 보도록 하겠습니다. 좋아요! 좋아요! 네! 오늘 저희 키보디스트 영입니다. Everybody give it up for Young! Hey, what's up? 저희 첫 투어도 그렇고 이번 투어도 함께 돌아준 밴드니까요. 더 큰 함성 부탁드려요. 오늘 기타에는 척이 있습니다. 하이 척! 그리고 our everything, Mr. Omar, 인사해주세요. 베이스 담당입니다. 그리고 드럼에는 우리 섹시한 오빠 베니! 베니! 그리고 프로듀서는 브랜든입니다. 이어서 우리 다음 곡을 불러볼 건데요. 준비됐나요? 네. 이 곡은 영어예요, 여러분. 풀 영어니까요, 여러분. 영어 실력 저희가 한번 풀했습니다. This is Tali.
Yeah.
서울 피날레 마지막 곡입니다, 여러분. 다 같이 일어나서 즐겨주세요.
Straight
it's a shutdown. 간판 내리고 문 잠가 shutdown. Whip it, whip it, whip it, whip it. Whip it, whip it, whip it, whip it. It's black and it's pink once the sun down. When we pull up, you know it's a shutdown. 간판 내리고 문 잠가 shutdown. Bitch, 나는 solo. 슬픈 멜로디 이런
Blackpink in your area. Blackpink in your area. Being a bad girl, I know I am. And I'm so hot, I need a fan. I don't want a boy, I need a man. Say
일단 저희 이 열기가 식기 전에 사진을 찍을까요? 네! 좋습니다. 오늘 저희 1년 동안 투어의 진짜 피날레 콘서트의 마지막 날이잖아요. 정말 기념적인 날이니까 다 같이 예쁘게 사진을 남겨봅시다. 좋아요. 다들 뿅봉 찍어요, 우리. 뿅봉 up please. 오늘도 네. 곧 오늘도 뭐냐 케이크 있어. 어머 오늘도 우와 멋있다. 이 반대쪽으로 넣을 거예요. 오늘은 멋있는 케이크 해주세요. 감사합니다. 와 블랙핑크 케이크. 이 순간이 영원할 수 있게 우리가 함께 할게. 이거 있어요 여러분도? 여러분도 이거 있나요? 이거 있으신 분 이거 업. 이거 업. 이걸로 업 플리즈. 없으신 분들은 뿅봉 2층 up. 3층도 업 플리즈. 4층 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 없어요? 4층 4층 이거 없어요? 뿅봉 업. 좋아요. 오. 와 엄청 이쁘다. 와 감사합니다. 3 2 1 치즈 서울시티 김치. 우리 언니 오빠들 우리 댄서 우리 댄서 언니 오빠들과 밴드도 함께 사진을 남겨볼까요? Come on, come on, come on. Come on, come, come. It's our last picture together. Come on. 저희만큼 고생해주신 분들입니다. 박수 한번 부탁드려요. 아니 오는 거 아니죠? 네. 아, 네. 네. 아니에요. 죄송합니다. 네, 그 스트리밍으로 보고 계신 블링크 재밌게 보고 계시나요? 감사합니다. 소리가 없네요. 아, 까먹었어요. 그럼 저희 소감 한마디씩 할까요, 멤버들? 네, 좋아요. 좋아요. 제가 먼저 하겠습니다. 우리 마돈니부터. 네. 저희가 딱 1년 전에 오늘? 오늘이 아니라 지금 이 정도 시기에 딱 서울에서 시작해서 이제 1년 후인 지금 여기서 이렇게 피날레 콘서트를 마무리할 수 있어서 너무 행복했고요. 끝까지 이렇게 좋은 추억으로 마무리할 수 있게 해준 어제 오늘 온 우리 블링크들 너무 고맙고 오늘 되게 하면서 막 여러 생각이 들더라고요. 막 저희가 다 같이 이제 1년 동안 투어 하면서 아무도 안 아프고 뭔가 건강하게 잘 마무리할 수 있어서 다행이었고 다치지도 않아서 너무 다행이고 그 1년간 블링크가 여러 나라에서 많은 블링크들이 저희한테 힘을 줘서 너무 감사하다고 생각합니다. 네. 정말 블링크도 블랙핑크도 모든 스태프분들도 다 너무 고생하셨습니다. 감사합니다. 아니 우리 첫 서울 콘 때 저희 앵콜 곤 부를 때 제니 언니가 울던 게 엊그저께 같은데 기억나는 사람 언니 울었을 때 맞아요. 그게 엊그제 같은데 이렇게 몇 년이 지난 거죠? 그때 이후로만 한 4, 5년 지났나요? 아직 똑같아 보여요.
동안이세요. 감사합니다. 동안이시네요. 감사합니다. 아무튼 제가 엊그저께 같은데 이렇게 월드 투어로 두 번도 했고 이렇게 마지막 소감을 하고 있는 느낌이 아주 뭔가 신기해요. 그냥 엊그저께 같아요. 정말 진짜 1년 내내 비행기 타고 이렇게 왔다 갔다 하면서 돌았지만 뭔가 이렇게 시간은 개념이니까 뭔가 항상 이렇게 블링크들이랑 이렇게 저희가 하나가 된 느낌이 들어서 마지막이지만 뭔가 영원히 이룰 것만 같은 그런 느낌밖에 안 드는 것 같아요. 그래서 행복합니다. 저는요, 또 저는 사실 블링크한테 하고 싶은 말 까먹지 않고 핸드폰으로 적어왔어요. 와우. 그래서 잠깐 네. 핸드폰만 바꾸고 핸드폰 올게요. 좀 주세요. 리사 핸드폰. 아, 감사합니다. 적어왔어요. 와우. 네, 제가 적어왔어요. 자, 어머. 왜 이래? 자, 투 우리 블링크. 자, 우리 만난 지 벌써 2,596일이 되었어요. 이번 투어는 블링크와 함께 했기 때문에 정말 다양하고 대단한 공연장에서 무대를 할 수 있었어요. 블링크가 없었다면 분명 해내지 못했을 거예요. 날씨가 좋든 안 좋든 항상 끝까지 응원해 주시고 같이 즐겨 주셔서 너무 감사합니다. 이런 멋진 경험을 하게 해주신 블링크 너무나 사랑하고 저의 20대를 함께 빛내주셔서 너무 감사합니다. 감사합니다 블링크. 사랑해. 귀엽죠? 무슨 동화를 읽어주는 줄 알았어요. 너무 귀여워가지고. 놀란다야. 어, 다시. 죄송해요. 우선 일단 우리 멤버들한테 너무너무 수고했다고 말하고 싶고 이게 말이 1년이었지만 저희가한테는 정말 다사다난한 정말 많은 비행기에서의 시간과 이동과 그런 거를 했어야 했는데 그래도 저희가 넷이서 언니가 말한 것처럼 건강하게 서로를 이끌어주는 마음이 있어서 여기까지 올 수 있지 않았냐 해서 멤버들한테 진짜 우리 너무 고생 많이 했다고 말하고 싶고 진짜 앞에서 멤버들이 말했지만 저희가 데뷔한 지 7주년을 맞이했어요 올해. 근데 7주년 맞죠? 네. 맞아요. 네, 7주년을 맞이했는데 그 시간들을 돌려보면 저희가 멋있고 좋은 모습을 보여드리고 싶어서 막상 한국에서 많은 블링크들을 많이 만나지 못했던 것도 있고 그런 게 너무 아쉬워서 꼭 이번 앵콜 피날레만큼은 서울에서 하고 싶었는데 그게 이루어져서 너무너무 행복하고 이 자리를 빛내주신 모든 여러분들께 정말 감사하다고 전해드리고 싶습니다. 감사합니다. 그리고 잊을 수 없죠. 진짜 저희 모든 투어 스태프분들도 잠도 자지 못하고 저희와 함께 1년 동안 달려주셨는데 오늘까지 이 피날레를 멋있게 끝내주시기 위해 힘내주시는 거 알고 있습니다. 그래서 모든 스태프 여러분들에게도 이 영광을 같이 누리자고 말하고 싶어요. 고생 많으셨습니다. 고생 많으셨습니다. 그리고 네, 블링크 여러분 언제나 저희를 응원해 주시고 사랑해 주셔서 감사하고 앞으로도 저희는 멋있는 블랙핑크가 되보도록 하겠습니다. 사랑해요. 감사합니다. 감사합니다. 가볼까요? 네. 정말 마지막을 향해 한번 가볼까요? 이럴 때를 위한 노래네요. 마지막처럼 춤을 춰봅시다. Let's go! Oh my, let's go!
고생 많으셨고요. 정말 너무 감사드립니다. 멤버들 너무너무 고생 많았고 너무 고맙고 사랑하고요. 무엇보다도 저희 서울 블링크 이렇게 마지막까지 함께해 주셔서 너무너무 감사드립니다. 앞으로도 더 멋있는 모습 보여드린 블랙핑크 되도록 하겠습니다. 지금까지 로제, 채니, 리사, 지수, 블랙핑크였습니다. 감사합니다.
blackpink, blackpink, blink, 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 blackpink, blackpink, blackpink. Your name.